దింపేటప్పుడు Let's go. మెల్లం మనకి 1000 మీటర్స్ మనకి ఇది మరి ఈ ఫోబియా పోదురా 1000 మీటర్స్ ఫోబియా నాకు తెలియదు. దిగగానే చేస్తా. ఇందా మ్యాచ్ అన్ఫాలో కొట్టడం మర్చిపోయా. ఆల్రెడీ దిగేసినారు. దిగేసారు చూసా. కింద దిగుదాం. కిందే भाई नीचे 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 आ जा. గ్రాస్ అయినా సపోర్ట్ ఆగా బుల్లెట్లో దగ్గర. ఏ నెంబర్ 2 ఆగరా రే. లేదు రాకముందు నువ్వు పడుకునే దగ్గర ఎవరు ఉన్నాడా? ఆ సైడ్ అదే చూసా ఎవరు లేరు మరి. ముగ్గురున్నారు మొత్తం. గన్ లేదు నేను రసిద్దాం అంటే. ఇప్పుడు వెళ్ళిపోయినాడా? ఇది మరీ ఆత్రంగా ఉన్నాడు కదా. ఆగు సాయి రా. సాయి ఆగు నువ్వు ఆగు. అక్కడికి అడిగాను దగ్గర ఉన్నారా బావా అని. వాడు కింద దూకాడు ఎవడురా? కింద వాడు రివైవ్ లేరా? రివైవ్లో పడి ఉన్నాడు వాడు. వెళ్ళిపోతారు ఇంకొంతసేపు. కాల్ చేయండి వాడిని కూడా. ఆగి లోపల వచ్చేసినాడు అవినాష్ నువ్వు అయితే. నువ్వు కొంచెం లేట్ చేయాలి. రికార్డులో పెట్టినా లేదా? పెట్టాను రా, రికార్డు ఉంది. కార్ ఒకడే నాకు డ్రైవర్ పా ఇద్దరున్నారు. అయిపోయింది. సాయి కాటు ఓకే
గాని నేను తీసుకుంటుంది. అది వేరే ముద్రే ఉన్నదిలే. నా కార్ కష్టం. కోపులు గీపులు పడు. బావ అటు కాదు అటు సైడ్. బావ నువ్వు రివైవ్ ఇచ్చే. నెంబర్ 4 లోపల రమ్మని. ఏమై బయట ఎందుకు ఉన్నాడు? చుట్టుపక్కల ఉన్నారబ్బా. Bro, you come back side. Help! Coming, bro. ఏయ్ బ్యాక్ సైడ్. లూట్కి వెళ్ళకపోతే ఏమి దాదా లోపల. Knock చేసా. కూల్. వాడు ఏమన్నాడు అసలు? ఎదురు నాక్ చేసా, చెట్టు దగ్గర నాక్ చేశాను. నెంబర్ 4 get in the car. ఇంకా ఉండరా, get in the car bro. మాకు అక్కడి నుంచి కవర్ చేయండి. నేను కూడా వస్తున్నాడు రవినాష్. ఎక్కడ ఎటు పైన వస్తున్నాడు, పడుకున్నాడు. పడుకున్నాడు. ఇంతమంది ఉన్నారు కదా, ఊరు లేడా? ఏం లూటే లేదు అసలు. నేను చంపినోడు ఎక్కడరా? ఆడే ఉంది కదరా బాక్స్ మెరుస్తా. అంత దూరం కాదురా. సర్లే రెడ్ జోన్ అది చూసుకోండి. ఏంటి దీనిలో లాక్ చేసేది ఉంది. Watch out! I got supplies. లాక్ చేసేది ఉంది అక్కడ. రెడ్ జోన్ పోయిన తర్వాత పేపర్ కనిపించిందా? కనిపించలేదా? ఇది ఎక్కడ మాసు? రావాలా అయిపోయింది బా. బిల్డింగ్ లో నుంచి నువ్వు రివైవ్ వచ్చి ఎవరికిరా? మా ఇద్దరు పడ్డావరా ఇక్కడ రే. నాకు అక్కడ 6x ఉంది, ఎవరు తీసుకోకండి. స్నైపర్కి పెట్టాలా? 6x ఉందని తీరా నువ్వు చంపేస్తా ఉన్నట్టు. ఫస్ట్ హెల్త్ వేసుకో. ఎవడన్నా వచ్చినాడంటే అట్టే పోతాం. ఆ బిల్డింగ్ లో ఒకడు ఉన్నాడు, చూసుకో. ఆ బిల్డింగ్ లో కవర్ అయ్యి. నాకు 6x ఉన్నది ఎక్కడ? చాలా 6x వచ్చింది బ్యాగ్ దగ్గర. లేదు 2x ఉంది నా దగ్గర. అదేంది? Watch out! ఒకడేనా? కార్ 5 అమౌంట్. జగదీష్
అది లేవరండి నాకే చేస్తాడు రా వీడు. 6x ఎవరి దగ్గర ఉంది వచ్చేయమన్నారే వాడికి 4 నెంబర్ 4 అడుగు స్కోప్ లేదు అసలు లేదు నాదే లేదు. నెంబర్ 4 అడుగు నెంబర్ 4 6 भाई बस I got supplies. వచ్చినాడు. టీమ్ ఓకే ఎలిమినేటెడ్. ఓకే కమింగ్ ఈ పక్క ఉన్నారు. హెల్త్ కిట్ ఎవరు తీరన్నా ఉంటే ఇవ్వండి. నా దగ్గర హెల్త్ వస్తుంది. ఈ 7 అంతేనా ఇంకెవరు లేడా లేడు. నెంబర్ 4 హెల్త్ కిట్. నెంబర్ 4 హెల్త్ కిట్ అయితే దాలో అయినా షవర్కి వెళ్దారా వాళ్ళిద్దరు. నేను కూడా సెవెన్ వస్తా. ఈ నుంచి వస్తున్నాడు పై నుంచి కొండ పైన ఈ పక్క. Watch out. వెనకాలరా అవినాష్ మీరు వచ్చినా చూడండి కాడ నుంచి అసలు పోయింది రా అవినాష్. అవినాష్ పర్మిషన్ Watch చూడండి. out. బాయ్ బాయ్ ఎనిమిసే. నక్కో పోయి ఏదైనా ఫ్లైట్ ఎక్కండి లైట్ లేదు బా. ఓ లేదా ఎవరిని గానా అకౌంట్ ఎక్కేస్తున్నారు ఇది ఎవరిని వెళ్దామా అట్లా కార్లు ఏం లేవా ఇంకా ఎదురా బిల్డింగ్ పూర్తి చేసుకుని వెళ్దాం. వస్తున్నా 7 చెప్పాలి. ఏం లేవయ్యా నా దగ్గర బ్యాండేజ్ కూడా లేదు కనీసం బ్రో పేరు నుంచి చెప్తున్నాను అదర్ కొట్టేస్తున్నాడు బ్రో. అయ్యింది I got supplies. 3x కావాలా అవినాష్? నాకు కావాలి. చాయ్ కావాలంట 3x ఏనా చెప్తాయి. I got supplies. भाई 3 डालो भाई. పర్లా వాడిని ఉంచుకున్నా. తీసుకుంటే వాడిని పర్లా. వాడినిదే ठीक है लो कार ఎత్తుకోండి 4 సీటర్. మీరు ఇంకో బాక్స్ ఉంది నేను వెహికల్ రిపేర్ కిట్ ఇంకొకటి ఉంటే చూడండి నా దగ్గర ఒకటి ఉంది ఈ బిల్డింగ్ లో పోయేస్తాను. పదండి ఇంకా 20 మంది పదండి. దీనికి షూటింగ్ రేంజ్ లో పడింది ఫస్ట్ పదండి. ఉండదు అవినాష్ ఇది బిల్డింగ్ పేరు పదరాగా ఇది షూటింగ్ రేంజ్ పోను నాకు కార్ ఏమన్నా వస్తుంది ఆ చివరి కారు ఉంది. Marked a location. కారు ఏదో ఒకటి ఎత్తుకోవాలి కదా అవినాష్. Marked a vehicle. షూటింగ్ రేంజ్ అదో బాయ్ ఆ కారు అవినాష్ తీసుకుని లాస్ట్ పోయి కార్ Marked a location. ఓ 4 సీటర్ ఓకే అప్పుడు నుంచి అదే కదా మేము మార్కెట్ 4 సీటర్ అంటున్నాము. కువే రన్నింగ్ లా ఎవరు డ్రైవింగ్ ఇవ్వడమ్మా తెలుసు కదా ఎవరికి నేను ఎత్తుంటారు వీళ్ళు తిన్నారు వీళ్ళు ఇస్తున్నారు. ఆల్రెడీ కారు ఉంది. సో ఇటు వెళ్తా ఉంది ఇది కొంచెం అప్పు ఉంటుంది
ఎందుకురా పరిగెత్తే ముందుకి? ఆ కార్ ఇందాక మనం ఉన్నప్పటి నుంచి నింది లేరా. ఎవరు లేరు ఈడ. వచ్చింది ఏడేమో. ఇది ఓపెన్ అవ్వలేదు. లాగ్ అవుతుంది. Marked a vehicle. రెడ్ డాట్ ఉంది ఇక్కడ, ఎవడు వేసాడు. అరే ఏయ్ నెంబర్ 4 మార్కర్ బాయ్. విఎస్ఎస్ కవరే కాల్చుకో సాయి. మా ఎక్కడికి వెళ్ళినా చూడు. హెలికాప్టర్ ఉంది, ఎనిమిస్ లేరేమి. నాకు తెలుసా రాయని కలుంటారు సాయి. ఏదో కొండ మీద అన్నా ఉండాలి. అయినా స్లూట్ వదిలేదే కానీ వీడు కార్డు తీసుకోవాలి ఫస్ట్ చూద్దానా. కాంట స్మోక్ లేస్తా. కనీసం వాడు మెసేజ్ అయినా పెట్టమని ఎక్కడున్నాడు. भाई यार बंदा किधर है भाई? मैसेज करो भाई. पहाड़ के ऊपर या किधर? कार इतना आगे. ఆగు. हेलीकॉप्टर इतना వెళ్ళొచ్చు. కార్ ఆపినా ఉంటే వస్తాను. మీ ఇద్దరు నేను కవర్ ఇస్తా. వావ్ వాట్ ఎన్ ఐడియా సార్. ఇంకా దౌర్భాగ్యానికి జీవన. కొండ మీద ఓకే. రాయనిక కేదార్ రాయనక. చిన్న చాలా Watch out. వచ్చాడు. గ్రెనేడ్ వేసాడు. సూపర్. అక్కడ ఆల్రెడీ ఇంకో స్మోక్ వేసినట్టున్నారు చూడు. అవినాష్ కమింగ్. హెల్త్ చేసుకో ఫస్ట్. పడుకొని హెల్త్ కోసం వచ్చాను రాగరా. నాకు కూడా ఒకటి లేదా లేదురా. బ్యాండేజ్ ఉన్నాయి ఎన్ని వేసుకునేది. వేసే చూడు. ఇంకొకటి ఎక్కడున్నాడు? ఇంకోటి కింద ఉన్నాడు లూట్ తీర. కాదు హెలికాప్టర్ ఎత్తుకొని వెళ్ళిపోదాం. బట్ చంపురా వాడిని. ఇటు సైడ్ వస్తున్నాడు నాతో పడండి. ముందు మర్చిపోయాం మనం రివైవ్ మర్చిపోయాం రా. సారీ బ్రో. ఉంది కదా హెలికాప్టర్ తీసుకుని మీకు హెలికాప్టర్ తీసుకురండి. మనోడు హెలికాప్టర్ తీసుకెళ్ళి మళ్ళీ లూట్ తెచ్చుకుంటాడు వెనక్కి వచ్చి. సెకండ్లా అన్ని చేస్తుంది. చేయొచ్చురా, నేను బేస్ దగ్గర వేస్తున్నాను రా రివైవ్. వస్తావా? వస్తున్నా. 2 ఇవి ఉన్నాయి నా దగ్గర వెహికల్ రిపేర్ కిట్లు. भाई डायरेक्ट उधर ही लैंड करो भाई. కాదు జగదీష్ మా నాన్న ఎక్కించుకురా పో. కార్ ఇస్తున్నారు హెలికాప్టర్ పెట్టేసుకున్నా. ఎందుకు నలుగురు హెలికాప్టర్ వెళ్ళిపోదాం. నలుగురు హెలికాప్టర్ వెళ్ళిపోతుందా బావ? అయినా ఎక్కేస్తారులే ఎక్కేస్తారులేరా. హెలికాప్టర్ వచ్చాయి. आओ भाई ड्राइव करो. అరే చాలా దూరం ఉంది రాజు. నాకు హెలికాప్టర్ అని పాస్ వెళ్ళొచ్చానుకుంటా. వెళ్దాంలే ఆగు, నేను తీసుకెళ్తా కదా.
ఇంక ముందర పోయి ఆగండి సాయి సర్కిల్లోనే ఆగాను ఎడ్జ్లో. రాయిరా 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 అవినాష్. ఏయ్ ఉండరా, కనిపించిందిరా. भाई उसके साथ जा. గిరింద్ర అవినాష్ ఇక్కడ ఆపుతున్నారు అవినాష్. इधर ही रुको. ఈ డాప్ ఏం చేస్తావురా, ఎడ్డి బీక్తా. చూద్దాంరా ఎందుకు పొందరా. ఇక్కడ స్క్వాడ్ హౌస్కి వచ్చేయండి, ఎనిమిస్ ఉన్నట్టున్నారు ఇక్కడ. సాయి మ్మ్. మార్క్ పెట్టిన దగ్గర వెళ్ళమని. దిగేశారా? ఏంది దూకేశారు? దిగేశారు కాదు. కదా ఫోన్ ఇంకెందుకు రా తిప్పట్టే. ఏదవు ఫీలింగ్ లోనే ఉన్నాను నేను. తెరా సర్కిల్లో పోదాం. మళ్ళీ నేను మార్క్ పెట్టిన దగ్గర రండి సాయి, హెలికాప్టర్లో మీరు. వద్దు కలిసి రా రాజేష్. బావద్దు కలిసి వెళ్దాం. ఎందుకు వారి వారి హెలికాప్టర్ రావాల్సింది కదా. వద్దు भाई कार में आ जा. ఏంది ఆడు వస్తున్నాడా రావట్లేదా? మరి వెనక ముందు తిరుగుతాడు ఏంది? కారణం ఒక రాకెట్ లాంచర్ నేరుగా ఒక కారుకి మంటరా కారు Watch అదే out! పైన ఉన్నాడు ఎన్ని మనం ఏమన్నా ఆగితే దాన్ని చూసుకోవాలి మనమంతా. कार. हेवी लैग. ఇప్పుడు దింపరా పక్కకి దింపరా ఇళ్ళ దగ్గర. ఇంటి పైన ఉన్నాడు. బ్రో వాడు ఆగమని. Watch out! ఏందిరా అంత దూరంలో పెట్టాడు మార్కు? వాడిని ఆగమని చెప్పాను కదరా. వీటి పట్టుకోండి తొందరగా. ఇంట్లో ఉన్నాడు. నువ్వు నీ ఏ ఇంట్లో అయిపోయారు. కార్డు ఇస్తున్నాను సార్. జగదీష్ ముందే ఉన్నాడు. రివైవ్ టవర్ ఎక్కడ ఉంది వేయడానికి? అవునా రివైవ్ టవర్ అన్నది ఉన్నది. కారు ఇస్తాను పోయిద్దాం. అది సర్కిల్లో ఉందా అన్న? అయిపోయింది. టవర్స్ లేవు. ఇది ఏడన్నాడు నాకు కనపడలే, అందువల్ల లోపల పోయి దూరుకుంది అది. బయట ఉంటే వేస్తున్నారు అన్న. మరి మనమే వెళ్ళాలి సర్కిల్లోకి. అటు ఒక నిమిషం డ్రోన్ చేసినాడు అయినా Watch పట్టుకున్నాడు. out! ఇలా కోతిగా కార్ ఏది? Marked a vehicle. డ్రోన్ నేనే. ఎందుకు? ఉన్నాయి 2 ఉన్నాయి. మాది 2 ఉన్నాయి. ఓకేలే. మాదిరి కూడా ఇంకో 2 ఉన్నాయి. ఎక్కువ కారు ఎందుకు సాయి రాని డ్రోన్ వేస్తున్నాడు కదా. మన ముందు ఫ్రంట్ కొండ క్లియర్.
ఏంటంట మన ఫ్రంట్ ఆ కొండ ముందు క్లియర్. క్లియర్ గా ఉండాలి. సరే కొండ మీదకి అయితే వెళ్ళిపోతాను వచ్చండి. సాయి కార్ తీసుకొని వచ్చేసాయి. అడిగింది నేను నా దగ్గర ఎవరు ఉండేది కనిపించలే నేను నాకు. కార్ వేసుకుని వచ్చేసాయి. ఇంకా 6. 20 ఇస్తాను పొద్దున్నవరా. డ్రాప్ వేస్తున్నారు ఈ పక్క. ఈ పక్క వేస్తాను రా ఆ పైన చూడండి. Marked a vehicle. కారు కారు పెట్టుకొని ఉన్నారు, ఆడే ఉన్నారు. సర్కిల్ లోకి పోయి వేద్దాం బట్టు. సర్కిల్లో కూడా ఇంకా కారు కావాలిరా, మరీ ఓపెన్ లో ఉంది. ఆ లాస్ట్ ఇంట్లోకి వెళ్ళాలా. కార్ ఏది? కార్ అనుకుంది. హౌసెస్ లో కూడా కారు. Watch out! హౌసెస్ లో కొట్టి డైరెక్ట్ వచ్చి. ఎక్ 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 ఎక్. హౌసెస్ లో కార్ ఉంది. ఏనా డ్రాయినస్ మనకి. ఆపి ఆపి అన్న ఆపి. సార్ మామూలుగానే ఉంటుంది అనుకుంటా. ఉన్నాడు ఉన్నాడు ఉన్నాడు. ఎదురింట్లో ఉన్నాడు బా. ఎదురింట్లో అంటే సీట్ వేసుకున్నారు. వచ్చినాడా రూమ్ లో అయితే ఎవడు లేడు. వాడు బయట దూకేసి. బైక్ యాడ్ చూసినాడు, ఎవరే ఉన్నాడు. యాక్చువల్ మన సర్కిల్లోకి వెళ్ళాలి. కారు ఉంది కదా బయట రా వస్తున్నాం. మనకి వేసాడయ్యా ఈ కారు కూడా ఉంది అయినా. హెడ్ షాట్. ఎక్కడ? నేను డ్రోన్ వేసేసి వచ్చానా. డ్రోన్ వేసాయి, నువ్వు డ్రోన్ వేసాయి. దొరక చెట్టు కాడ చెట్టు కాడ నుంచి వెళ్ళిపో. మార్జియా ఒకసారి అక్కడ. రారాయణ బా సూపర్ సాయి. మా ముందు ఒకడు ఉన్నాడు అనుకుంటా, చూసుకోండి. నేనే డ్రోన్ వేసింది, వదిలేయండి. మన ముందరే ఒకడు ఉన్నాడు అనుకుంటా. సాయి నువ్వు నాతోనే ఉన్నావా? నీతోనే అంటే ఒక నిమిషం ఆగు. సూపర్ సూపర్. కొండమే క్లియరా? ఇంకొకడు కింద ఎవడు కనిపించలేదు, పైన ఒకడే కనిపించాడు. నేనే డ్రోన్ వేసింది. నేను అటు నుంచి చేస్తాను, నువ్వు ఇటు నుంచి చేసాయి. వాడి ఒకటి కాల్సిన ఇంకోటి ఉంటుంది. రెండే వేస్తాడు వీడు. కానీ జోన్లోకి రావాలి కదా. అదే నీ రెండు ఎటు పోయినాయి. అదే కదా ఒకసారి ఎటు కాదు. కానీ వాడు పైన కూడా కనిపించలే, పైన ఉండాలి వాడు. ఇంకా బయటే రావాలి సర్కిల్లోకి. హీల్ అవ్వండి, ఫుల్ హెల్త్ వేసుకోండి. డ్రింక్స్ అన్ని ఎక్కడ సాయి?
ఇక్కడ Watch out! నీళ్ళలో దూకాడు నీళ్ళలో దూకాడు. సర్కిల్ వచ్చేసిందా బయటికి. నేను ఫాస్టెస్ట్ ఫింగర్ ఫస్ట్ అంటారు అందుకే. నా ముందు చేసినట్టు వాడు. రండి ఫోటో తీద్దాం రండి తొందరగా. ఏమన్నారా నువ్వు అంత దూరం పోయి ఫోటో అంటావు? పైకి ఎక్కండి కొంచెం. అందరి కింద ఉన్నారు, కొంచెం పైకి ఎక్కండి. We're the రెడీ? best. 1 2 3 కొట్టండి. సూపర్, మంచి కంటెంట్ నాకు ఇది. సరే అవినాష్, గోయింగా. సరే అయితే రేపు ఆడదామా? సరే. సేమ్ 9 o'clock.